তুমারে কইলাম, আমি আরো দুইটা দিন থাকি দেনে। অত দিনে বাপর বাড়ি গেছি। কিতা এমন অসুবিধা অইলো নে দুই দিন থাকলে? ওই, অসুবিধা অইলো না, হিবা গায়রত করিলার, আতর আলী আর তুই থাকতে। তোর গো সোনা যে লুভ বুঝছত নি, ই লুভে তোরে খাইবো, তোরে খাইবো ই লুভে। হিবায় আতর আলী হারছে কিমান সবতা খাইয়া, সবতা খাইলার। তার বউ গো আরো ডেঞ্জারাস। তোরে কইতে কইতে হুনস না বেটি। আসলে রে, কিতা যে কইতাম। আমি যেখান কই অখান হুনিস। আর কিতা গো অততা থাকতে বাপর বাড়ি? মানুষ অততা বাপর বাড়ি থাকে নি? আমার বেলা আসতে গিয়া হনো থাকতে তুই। ইয়া আল্লাহ, আর দুইটা দিন থাকি কি করবো? আর খাইলে না, একবারে মেঘরে যাচাইয়া লইলে। বুঝছস নি? ও, রোজা। দুই তিন খান শাড়ি মাত্র লইছি। দুই তিন খান শাড়ি না লইলে মান সম্মান থাকবো নি? ওই, দুই তিন খান লইছস? অখান দুই তিন খান নি? বেগ একটা বুঝতাম পারলাম না, একবারে ওজনর যন্ত্রণায়। আর কই রকম দুই তিন খান কাপড় লইছস? হায় রে হায়। এর লাগিউ রে। ও তো মানষে কইছিল, বেটিন্তরে হাবিয়া দিছো কি? তুমরা হাবিয়া দিছো কি? কথা দিতে গেছত না নি? হায় রে হায়। আসসালামু আলাইকুম। বুড়ো ভাই নি? ও, কিতা রে? কই তনে আইরা? কই থাকি আইতাম তুই দেখস না নি? দেখস না নি? তোর তো টাটা পড়ি গেছিল নি? ও, হউর বাড়ি তনে নি? ওই, হো। ইয়াল্লা মাবুদ, তুমি গেছো তুমার হউর বাড়ি। আর ইবায়দি আতর আলীয়ে যা গজব করে। কিতা? কিতা কইছে আতর আলী? আইজও দেখছি বেগ ভরিয়া বাজার আনের আর খার, আনের আর খার। আর কিতা কইতাম, জামাই বউ কি জাতর যে টেকা উড়াইরা, ইতা কওয়ার মতো নায়। ওই, ওই, জলদি, জলদি। যা। এই, এই, কইছলাম না নি? তোরে কইছলাম না নি? ওই দেখ, সবতা গায়রত করিলার। ওই দেখ, ওই দেখ। আমিও তো কই, তুই বেটি, তুই বেশি, তুই বেশি, অতিরিক্ত। হুনো, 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 খাও, খাও। আল্লাহ গো, আল্লাহ, খাও, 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 খাও। আতন তাই না মুখে খাইতাম। আমি খাইতাম নি। খাওয়াই দে। এরে, আরো কয়টা নেও, আরো কয়টা নেও, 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 নেও। না, খাও, খাও। খাইতায় না নি? আল্লাহ, কিতা খাইবায়? তুমি আমার কত আদরর বউ। খাও, খাও। কিতা খাইবায়? খাও, খাও। এরে, এরে, ওই, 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 ওই। কিতা গো, জমিদারর বেটি? ইলা খাইলে জমিদারি থাকবো নি? কিতা কও? কিতা কইতা? টিকু, তুমি যেখান কইবায় অখানউ ঠিক, অখান ঠিক। কিতা এমন খাইলাম তে? ও তুরা চানাচুরার মুড়ি খাইলাম। তুরা? নাই নি, আমরা বাড়িত নাই। আর ও সুযোগে হকলতা খাইয়া তুই গায়রত কররে। খাইতো না নি? অষ্টালিকা, অষ্টালিকা খাইতো। সারা অষ্টালিকা খাইলা, খাইলা। এরে গো ভাবি, ইয়ো, আধখানি বেটি না নি, শখ করছে চানাচুর খাইতো। অউ আনিয়া তুরা খাওয়াইয়া দেরাম। খাওয়াইতে, খাওয়াইতে, আধাখান খাওয়াইতে, কেনে আস্তা খাও। বাজারো আর কুন্তা পাইলে না নি, আস্তা বাজার আইনা তাইর পেটো দিয়া হারাই দেও। ইলা কইরা কেনে ভাইসাব? বাড়িত তো আর আপনার একলা নায়, আমরার কুনু দাবি দাবার নাই নি? ওই, ওই। কিতা? কিতা কইলে? বাড়ি? বাড়ি, আইজু বাড়ি? এরে, এরে, একটা কিন্তু তোর লাগি বেটি, তোর লাগি। তুই খালি নাইওর থাকতে নাই, এটা সত্যি। ওই একদিন আর দুই দিন আর 15 দিন লাগি গেছে, তার কিতা আরম্ভ অইছে? ওই যে খাওয়া আরম্ভ অইছে, খালি খাইবো, খাইবো। তুমি ঠিকউ কইছো। দেখে আগে তার কত বড় সাহস। দুই দিন অইছে না আইছে, অখনো তাই সম্পত্তি লইয়া মাতামাতি করে। ও ভাইসাব, ইয়ো, তাই ইখান কইছে না, বুঝাইয়া কইতে পারছে না, আমি করাম, আমি করাম। তুমি কিতা কইতায় মে মাউগা কান্না, হুঙ্গা মাউগা কান্নার মাউগা কান্না, ইতা করতায় কেনে বউরে, বউর কাপড় দিয়া দিতায়, পেটিকুট দিয়া দিতায়, ব্লাউজ দিয়া দিতায়, ওতা করতায়, খালি দোয়া দোয়ির মাঝে থাকতায়, হুঙ্গা মাউগা কান্না। না, ইখান, ইয়ো, ভাইসাবে মনে হয় একটু বেবাটি মাত মাতি দিলা। হুনলায়নি? হুনলায়নি তুমার ভাইসাবে কিতা কইলা? হুনছি, হুনছি। এই, তাইন কিতা কইছইন? তাইন তো যেখান কইছইন ঠিকউ কইছইন। ঠিক কইছইন নি? বারা কুন্তা কইছি না। আসলে, আইকার হইতে উস্তাদ ও ভাইসাব, ও ভাইসাব, বুঝো রে বা। কিতা বুঝতা? বুঝো রে বা। ভাইয়ে বুঝতে, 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 বুঝতে ভাইয়ে ও পর্যন্ত আছে। মাতো না রে, মাতিও না রে গো, মাতিও না, মাতিও না। কিতা মাততাম না? একবারে লাগাম ছাড়া মাতিলাইরা। হে, ভাই, বড় ভাই, বড় ভাই। হেই, হেই, তুই বুঝছি? ভাইসাব, না, ভাইসাব। তোরে দিয়া আমি কইছি, এই বেটির কারণে, এই বেটি দেখতে ওরই পাগল অই যায়। ও দেখ, হে, আমি বুঝছি। এরে ভাইসাব, ভাইসাব, রাগ করিও না রে বা, রাগ করিও না। একলা বাড়ি পাইয়া, আরে কথা পড়াই দিছো জামাইরে না? বাড়ি খাওয়াই দিতে, সারা বাড়ি খাওয়াই আরে বা, দিতে। ভাইসাব, আমি বুঝারাম, বুঝারাম। বাড়ি তো আপনারা একলা নায়। হ্যাঁ? হ্যাঁ? দেখেন, দেখেন। এই, আতর আলী, এখন তো বুঝতাম পারাম আমি যাইতে না যাইতে মহা। ভাইসাব রে বা, ভাইসাব রে বা, রাগ করিও না রে বা, বুঝেন না রে বা, বয়স কম তো, বয়স কম। তুমারে সিধা সাদা পাইয়াও তারা ইতা করইন, জানো নি তুমি? না, আমি সিধা নায়, আমি তেড়া, আমি তেড়া। আচ্ছা। হেই, হেই, তোর মুখ বন্ধ রাখ, বন্ধ রাখ। খাই লাগি আজকে কই ফুটা আরম্ভ অইছে, না নি? এরে ভাবি, ভাবি, ইলা কইন না, বাড়ির হুরু বউ। হুরু বউ, এরে, তুমি আমার কথা হুনো। হুরু বউ তো হুরু বউ না থাকতো বে। ই হুরু বউ বড় অই যায় কেনে, তুই কুন্তা করস কেনে? কইলাম না নি, এরে বাবা। এর মাথা খাইলিছে আস্তা। ভাইসাব রে বা, রাগ করিও না রে বা, ভাইসাব রাগ, আমি ভাইসাব রাগ করতা নায়, ভাইসাবর সবটা খাইয়া ফুট করিলাও, ফুট করিলাও ভাইসাব, হবাই আট, হবাই আট, খা। বয়স কম রে বা। খামড়ে, খামড়ে খা। পয়সা আইও। ইটার একটা ব্যবস্থা করা লাগবো। আল্লাহ। নাইলে আমি আমার বাপর বাড়ি যাইমু গি। এরে, এরে, হুনো, তুমি খাইয়া যাও, খাইয়া যাও। তোমার খালি তুমি খাও, তুমি খাও। আল্লাহ। হকলে যদি আমার উপরে রাগ করো, তে আমি কিতা করতাম? থাক দে, আমিও খাই দে। খালি, খালি দরবার। যাইতে এখানো বাদে কোথায়? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কই যাইরা চাচা? ও তো বুড়ু মিয়ার বাড়িত যাইরাম বেটা। বুড়ু মিয়া ভাইর বাড়িত নি? অয়, তুরা ধানের টেকা পাইতা, ও দেওয়া যাইরাম। ও, তে বালা বালা। ওই একটু আগে দেখছি বউ লইয়া যাইরা। হউর বাড়িত তনে আইছে। ও হাসানি, তে তো বালা, যাই। ওই, যাউকা যাউকা, টেকাগুন দিয়াউকা, আর দুইও ভাই একটু খামড়া খামড়ি লাগুকা। ও কিতা কস বেটা? দুইও ভাইয়ে আবার কিতার খামড়া খামড়ি করতা? আপনে বুঝতা না, চাচা, যাউকা, যাউকা, চাচা, যাউকা। এই, তুই কই যাইতে? তোরে তুকাইয়া মরাম হারা গাঁও, নায় নি রে? কিতা রে? তুই কিতা লাগি তুকাস আমারে? দরকার আছে, ওই যে উত্তরগাঁও মনে হয় কইছিলাম যেন। ও, ও। আয়, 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 আয়। কে কিতা কইলো? তারা দুইও ভাইর মাঝে কিতা? ও বুড়ু ভাই, বুড়ু ভাই, বাড়িত নি? ও বুড়ু ভাই। ওই, ও, কে? বাড়িত নি? ওই, ওই। ও, আইলাম বাড়ি। কুলি করাই। ইয়া আল্লাহ, দারু মিয়া নি? ও, আইলাম ভাই, তুমার ধানর টেকা কুনতা পাইতায়? এরে, কই গেলা রে? এ, আমার জলদি লইয়া আয়, জলদি লইয়া আয়, বই যেন। বস, ভাই, ধীরে একটু, বইও, বইও। না, বইতাম না, বইবার সময় নাই। ইয়া আল্লাহ রে বাবা, কিতা হো বইতে না? তুমার টেকা কুনতা? আইও তো, লইছনি, মেহমান আইছইন বাড়িত। না, বইবার ব্যবস্থা করলি না। কিতা করতে আছে? বইছে না নি? বও, তারু ভাই। অউ যেখান মাততাম আছলাম, এরে, টেকা কিন্তু তুমি লইয়া যাইবায় গি নি? টেকা পয়সা তুমি দিতায় নায় নি? তুমি কত ভালা মানুষ মিয়া, তুমার তো টেকা কিতা খুজিয়া আনা লাগবো নি? না, তাও একটা দায়িত্ব আছে না নি আমার, টাইম মতো টেকা দেওয়া তো একটা ফরজ। ভাইসাব, আপনে বড় মজার মানুষ। ভাইসাব বড় মজার মানুষ। না নি ভাইসাব, এরে, চা না খাইয়া যাইতা নায় কিন্তু। আরে, অউ নেও তুমার টেকা। ইয়া আল্লাহ। এরে, ফুবর গাত কিছু ধান রাখিয়া থুই আইছি। অগুন তো টেকা টুকা দেওয়া লাগে, তে উঠি। ভাইসাব, চা খাইলাউক্কা, বেশি সময় লাগতো না। না ভাবি, না, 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 এই কষ্ট করইন না যে, বুঝছইন নি? আরক দিন আইয়া খাইমু নে। ইয়া, আচ্ছা, আচ্ছা ভাইসাব। ভাইসাব যে ভালা। ইয়া আল্লাহ, ইতা কিতা? ও ভাইসাব, ইয়ো, থুড়া টেকা দেও রে বা। ইয়ো, তাইরে লইয়া ডাক্তরো যাইতাম রে বা। কিতা? টেকা? তার কথা বুঝা যায়, টেকা মনে খালি গাছে ধরে, গাছে ধরে, টেকা গাছে। আর ডাক্তর? এই, ডাক্তর কিতা? না, অউ করাম আর কি, তাইর শরীলর আধখানি নানি। টেকার গন্ধ পাইলিছইন। টেকার গন্ধ পাইলে খালি আধখানি বা আধখানি, হকলখানি আরম্ভ অই যায়। এই, আর কুনতা কস না কেনে? ইয়ো, দেখলাম নু বা। কিতা দেখছো? টেকা দেখছো? আমার টেকা আমার গেছে থাকবো, আমি খরচ করমু, আমি দিমু। তোর টেকার বাদে লোভ যায় কি কিতার লাগি? না, কইছলাম আর কি, আমার গেছে নাই আর কি, এরলাগি কইছলাম, থুড়া দিলে একটু ডাক্তরো লইয়া গেলাম নে। তুমারে না করছি, গেছে কানো টেকা মেলাইয়া গনতায় না। অন্য ঘরত লাগি যাও। আমার টেকা আমি গনমু, আমি দিমু, আমি খাইমু, তোর কিতা অইছে? আর তার কিতা অইছে? না, ইটা ঠিক আছে, কিন্তু কই? দেখলাম নু গনরায়। দেখ, দেখ, হুশো আজাবর। ভাইসাবে দিতা না করি, ফট করি ফাড়ি দি হারাই দিছইন। এনো লুকানির চাবানির কিতা? ধান বেচিছো, থুড়া তো আমারেও দিতায় না নি? আমি থুড়া পাই না নি? বাপ রে বাপ, থুড়া পাই না নি? বউ আল্লাদি, হ্যাঁ? তাইনরে দিলাও। আমার জামাইয়ে কত কষ্ট করি সম্পত্তি তারে দেখাশোনা করি রাখরা, আর তাইন আইছইন অনো মাঝে টুকাই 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 নিতাগি। হ্যাঁ? তোরে কতদিন কইছি গো, তার ডেকটা আলগা করি দিলাই, আলগা করি দিলাই। হে, আলগা খাউক্কা, তুই তো মানস না, তুই মানস না। হউ দেখ, একটার পর একটা আর আইয়া পড়ে। ইয়ো, এনো ডেক আগলানির মাত আইলো কেনে? থুড়া টেকায় না চাইছি, তাইরে লইয়া ডাক্তরো যাইতাম। ওই, ওই, তাইন তো ঠিকউ কইছইন। কিতা? কিতা? ঠিকউ কইছইন? এই, ওগু মাউগা খানি, ওগু মাউগা খানি। এরা দুইওটা মাউগা আর মাউগা খানি দুইওটাউ একটা ডিসিশনো যাওয়া লাগবো, যাওয়া লাগবো। ও মিয়া, ডাক্তরো যাইতায় কেনে? কবিরাজ আছে না নি, মুল্লা আছে না নি, তাবিজ কবজ আছে না নি, অতার গেছে লইয়া যাও না কেনে? ইনো তো আর টেকা লাগতো নায়। ছাগল দি যদি হাল বাওয়া যাইতো, তে আর মানষে গরু কিনলো না অনে। ছাগল, তুই আর আমি পাগল, ছাগল, আমরা ছাগল আর পাগল অই গেছি। ও, ফুন কিতা কর? না, আল্লাহ, ইটা কইছে না, ইটা একটা ডিসিশনো যাওয়া লাগবো। ডেক, ডেক আলাদা। আয়, আয়, আয়। আল্লাহ, ইটা কইছে না তো ভাই। কিতা কইতো? আমরা বুঝি না নি। ও ভাই, দেখি, দেখি, দেখি তুই। আর কিতা কইতা? বউরে দিয়া? ও ভাবি, ইটা কইছে না গো। আল্লাহ, দেখো চাইবা। ও, এরে, ইখান কওয়া ঠিক অইছে নি বড় ভাইর সামনে? আমি কিতা তানরে ছাগল কইছি নি? কে? আর পাগল কইছি নি? আল্লাহ, ইখান বড় ভাইর সামনে ইতা মাতইন নি? ইতা এখান দুষ বার করবার লাগি ফন্দি করছইন। আল্লাহ, আমি কুনবায় যাইতাম, ইতা দেখো তো। ওফ, ও। এরে, এরে, হুন যাও। তুমি রাগ করলায় কেনে তে? ওই হুনো তে। আল্লাহ গো। আসসালামু আলাইকুম বড় ভাই। ওয়ালাইকুম সালাম। কিতা রে? বড় কায়দা করি দেখি সালাম দিলে, কিতা বিষয়? না, কইরাম, কইতনে আইরা? কই থাকি আইরাম দেখোস না নি আতো কিতা? বাজার করিয়া বুঝি? তে কিতা কররাম? আমি না কিতা দিছলাম? আর কতদিন টানতায় বা বাজারর বেগ? হাই। অখন তো বয়স অই গেছে। কিওর বয়স বেটা? ওটা বয়স নি বে। অখন আর 4-5 খান করতাম, ও, তোরে আবার ইতা কইয়া কিতা অইতো? না, কইয়াম কেনে? অউ যে জুয়ান মারা শিয়ান্দাকর বেটাইগুরে বইয়া বইয়া খাবাইরায়, টেঙ্গর উপরে পাও তুলিয়া, আর তুমি বুড়া অই যাইরা বেগ টানতে টানতে, আর কতদিন টানতায়? গাঁওর মানষে নু খারাপ কয়, নায় নি রে? মাতস না কেনে? ওই, ওই। বুঝছো নি? এরে, একটা কথা কই হুনছইন, তোর কিতা খাইয়া কুনু কাম নাই নি? খালি তো আছস কন্ট্রোলর গটি ধরি খালি টানাটানির মাঝে, কিতা? না রে বা, ইতা দেখিয়া কষ্ট লাগে। আর গাঁওর মানষে খারাপ কইরা, আর কতদিন ই বেগ বইয়া বইয়া তারারে নিয়া খাবাইতায়? মানষে খারাপ কয়, এরে হুন, বুড়ো মিয়ারে খারাপ খুরাপ কইতো নায়, তুই শয়তান নে, তুই খারাপ কইতে পারস, বুঝছত নি? যা, যাগি, যাগি। এরে, আমার কওয়ার দরকার আমি কইছি, মানা না মানা ইখান তুমার, আমার কুন্তা না, গাঁওর মানষে খারাপ কয়, কই, কই। এই, আও, এই, শয়তান, এই, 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 আগে দি যা। যা। হায় রে হায়, ওটা মানুষ নি বা, মানুষ নি? আমার তো মনে হয় না। একটা জিনিস তো ঠিক কইছে, একটা জিনিস ঠিক কইছে। কারণ অইছে কি, আমি বই বই খাওয়াইরাম, হে বই বই খার, হে তার বউয়েও খার আমার কান্দো উঠিয়া। ইটা তো খারাপ কইছে না, যদিও ফুরুত খারাপ মানুষ অইতে পারে, ইখান ঠিক কইছে না, না, ইখান মানিয়া নেওয়া যাইতো নায়। এর একটা ব্যবস্থা না করলে কিন্তু বুরু মিয়া শেষ অই যিবা। হে আমারে ঠগি ঠগি খার, ইখান আমি তো বহুত হেসে হিসাব পাইলাম রে। না, না, না। আসসালামু আলাইকুম আতর আলী ভাই। ওয়ালাইকুম সালাম। ভালা আছইন? অয়, ভালা। কই যা? না, ও বাবা, যাইরাম আর কি, ওই আপনে কইতা না, ইটা বাজার তো না বুঝি? বাজার থাকি। ই ব্যাগ খালি কেনে, তে ই অতটা কিতা আইছে? হায় আল্লাহ। খালি পাল্লাস কেনে? দেখলে না নি কামর মাত মাতরাম। তুমি আমার জান নাই নি? ও আতর আলী ভাই, ই ব্যাগর মাঝে অতটা কিতা বা? না, থুড়া গুড়া মাছ লইছি আর থুড়া সবজি লইছি। সবজি আর গুড়া মাছ? ইয়া আল্লাহ রে বা, শুনো, একটু আগে দেখলাম তুমার বড় ভাই যাইরা। ব্যাগ ভরিয়া ফল ফসলি, মাছ, মাংস, বড় মাছ দেখছি নিচে লইয়া একটা। কি জো লাগছে। আর তুমারে খাওয়াইরা নি ওটা পাতা-লাতা, সবজি, ছোট মাছ। না, মানে, আমরা তো আলগা করিছইন না নি আমরারে, এর লাগি আর কি। যত তো কও না কেনে, হাতন ভাই তো। আপন ভাই অইলে অবশ্যই আগলা করিয়া দিল না, মানে, সম্পত্তির লোভে আগলা করিয়া দিছে। না, না, ইটা যাইতাম কি? এই আট রে। হাতন ভাই। কিতার আওয়াজ অইলো? এই, এই মরকির ফুড়ি, এই মরকির ফুড়ি, আমার জাগাত খালি বেড়াইতে নিদ। এই, আমি পড়িয়া মরতাম পড়ি? আর সারা সম্পত্তির মালিক তুই একলা অইতে? মরকির ঘরর মরকি, তুই মরিয়া পুড়াস না নে। এই, মরবার লাগি তো দোয়া করস না রাইতে, কিতা দোয়া করস? এই, এই সুন্নি, এই সুন্নি, ও অনো তুই লুকাইয়া আমার জাগার মাঝে অনো তো পানি মারিয়া দিছস। তোর জাগা একলা না কিতা? একলা না কিতা? আমরা তো এই বাড়ির বউ। ওরে বাবা রে বাবা রে বাবা, তাই বউ, আর আমি কিতা দো? আমি বাড়ির পয়লা বউ, আর তুই তো আমার সুন্নি লাখান লুকাইয়া আমার জাগার মাঝে পানি ফালাইলি। এই, আমি চুর নায় বে, ফকিন্নির ঘরর ফকিন্নি। আইছস তোর খাইতে করি, সারা সম্পত্তি আটাইয়া রাখছস। কুন্তারও বাদ দেস না, খাউরির ঘরর খাউরি। আইছস তোর পেট পালতে করিয়া। ও আল্লাহ গো, তুমি কই গো, তুমি কই? হুনাইয়াও গো, হুনাইয়াও। খাইলাইয়া তাই আজকে আমারে কিতা কয়? এই, তুই দেখছস নি? তুই দেখছস নি আমার বাপর বাড়ি আমি ফকিন্নি? ইয়া আল্লাহ, খাইতে করি আইছস তো। আমার বাপর বাড়ি আসন তরি। সম্পদ আছে আমার বাপর বাড়ি। এর লাগি তো আমি অতটা তুকাই না। কই খাইলাও, জীবনে খাইছি না, আমার সম্পত্তি আলার ঘরে সম্পত্তি আলা, বেশি সম্পত্তি আলার ফুড়ি তো তুই। এর লাগি তোর সম্পত্তি, তোর জাগা তুই মোর জাগার মাঝে পানি ফালাই রে। ইনো আমার জাগা আছে, ইনো আমার জামাইর জাগা আছে। আমার জামাই আমার হরর ফুয়া। ওরে বাবা রে, এই, আমার জামাই হাতর ঘরর ভাই, আমার জামাই ই বাড়ির পয়লা বউ। ওলো তো main point, main point তো হলো উ। হাতর ঘরর ভাই করে তো দেখতে পারো না তোমরা। তোমরা হিংসা করো, তোমরা হিংসা করো। সব সম্পত্তির মালিক তোমরা একলা অইতে চাইরায়। ওরে বাবা রে, পয়েন্ট মারাউরি। এই, ও সুজা সাদা দেওর কুতারে আমারে ফাঁকাইছস। রাখ, তুই আমার লগে পয়েন্ট তুকাইতে, আর সম্পত্তির ভাগ নিতে, নেওয়াইরাম, নেওয়াইরাম তোরে, উবা, উবা। আয়, আয়। দেখরায়নি, হি? 1.5 টেকার বেটি, লাঠি লইয়া আইছে আমারে মারতো করি। আয়, আয় মারাইয়া, আমি ডরাই না কিতা? আয়, আয়, আয় মারাইয়া। কিতা? আমি কিতা তোরে লইছি রে, দেখাইবা লাগি? মারার লাগি লইছি। আমারে কি দালো আইস না, দালো আইস না। ওরে বাবা রে, দাও লইছে। উবা, আও! ভাই, দাও, ও বাবা, ও বাবা, ও বাবা। আর গল্লা দিকে কত বাড়ি আয়, আসলাম রে। দেখরে, আয় যাবগা, তাই যাবগা, তো দে। ইয়া আল্লাহ, ও চাচা, কই যাইতা বা? কুনতা হুনছো, হুনছো নি? ইবাদি তো বুড়ো মিয়ার বউ, আতর আলীর বউ, একবারে কামড়া কামড়ি লাগি গেছে। কি চুলো ধরি টানাটানি। ছি, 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 ছি। ইতা কওয়ার মতো নায়। এ বেটাইন, মানষর বাড়ির ব্যক্তিগত কথাবার্তা, আলাপ আলোচনা, ইতা গাঁওয়ে গাঁওয়ে কইয়া বেড়ানি ঠিক নায় রে বাবা, ইতা গুনার কাম, বুঝছো? ও কিতা কও চাচা, অত বালা একটা তরতাজা খবর দিলাম আপনারে, আর আপনে তরতাজা হোক আর বাসি হোক, কেউর অনুপস্থিতে সমালোচনা করা ঠিক নায়। ও কিতা কইন চাচা, যেখান চউখে দেখিয়া আইছি, ওখান তো কইরাম। বাবারে, মানষর বাড়ির বদনাম কইয়া পরিবারো মাইর লাগানি ঠিক নায়, বুঝছো? বরঞ্চ সমাধান করিয়া দিতে পারলে সওয়াব আছে। ওই রে, ওই, ইনো সওয়াব কামাইবার দরকার নাই, আয়, আমরাও গিয়া সওয়াব কামাই। কারে কিতা কইবি? লাভ অইতো না। উপদেশ দিবে। খাইয়া তো কাম নাই, টের পাইরায় না। আছো মানষর বাড়ির বদনামি খবর লইয়া আছো, পাড়ায় পাড়ায় চক্কর দিরায়। এরে, তুমার আজকে একটা বিহিত করাউ লাগবো। কেনে? কিতা অইছে? আতর আলীর বউয়ে আমারে যা তা গালাগালি করছে, আর যেতা বেইজ্জত করছে, দাওয়া কয় লইলিতো। এর বাদে কয় উঠিয়া তাই মনে সম্পত্তির মালিক, কয় সম্পত্তি আমরা অর্ধেক বাটাবাটি করি দিতাম। এই, তে কিতার লাগি গালাগালি করতো? কিতা অইছে আমারে খুলিয়া কও চাই? অউ জমিদারর ফুড়িয়ে আমরার দুয়ারো নিয়া এক ডেরি কান্দি পানি ফালাইছে। আমি কইলাম, "ওরে, ইনো কেনে পানি ফালাস?" তাই আরো উল্টা আমারে যা তা বেইজ্জত করলো, আর কয় দাও লইয়া বুলে আমারে কাটিলিতো। কিতা? অত বড় সাহস তাই তুমারে গাইল্লাইলিতো? আও চাই দেখি, আইজ কিবা তাই শেষ। আও। এ কই? এ কই গেল? এই দেখি, এই ব্যক্তি, কই গেল? বারে না। এরে, এরে, ইয়ো, দিলরুবা, আমার কথাখান হুনো। তুমার কুনু কথা আমার হুনার দরকার নাই। তুমি কিচ্ছু কইতায় পারছো না, কতখান বেইজ্জত করাইছো। তুমি সিধা সাদা, অউ কারণে তো কথা হুনা লাগে। এরে, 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 হুনো, অখন তো আমরা আলাদা অইগেছি নানি। অখন একটু সহ্য টহ্য করিয়া চলো। আলাদা অইলাম করি কিতা অলা কথা হুনা লাগবো নি? যেন কুনু মান সম্মান নাই, ইজ্জত নাই, কথাবার্তা হুনা লাগে। আল্লাহ, বড় ভাই মানুষ। না। এরে, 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 আমার কথাখান হুনো। বড় ভাই মানুষ নানি, আমরা তো আলাদা অইগেছি। তুমি থাকো তুমার বড় ভাইরে লইয়া, আমারে লইয়া থাকার দরকার নাই তুমার। আমি যাইমুগি, আমারে আমার বাপর বাড়ি নিয়া দিলাও। ওই দেখো বা, ওই দেখো বা, কইলেও খালি বাপর বাড়ি দিলাও, বাপর বাড়ি দিলাও। থাকতাম পারতাম না, অত বেইজ্জতি অইয়া আমি ইনো থাকতাম পারতাম নায়। আল্লাহ খোদা, একটা ব্যবস্থা তো অইবো গো, একটা ব্যবস্থা অইবো। খালি বাপর বাড়ি যাইতায় কি, আমি কেমনে থাকমু? তুমি নিয়া আমারে আমার বাপর বাড়ি দিয়াও, তুমার ব্যবস্থা করা শেষ অইলে আমারে গিয়া নিও। ও ভাই, চাও, চাই নিবা। আব্বায় আম্মায় কিতা মনো করবা, তুমারে যুদি অখন দিলাই হে বাড়িত নিয়া? কিলা কিতা অইবো? আমি কিচ্ছু জানি না, আমার কিচ্ছু জানার দরকার নাই, কিচ্ছু বুঝার দরকার নাই। তুমি আমারে ইতা বুঝাই নিতে যাইও না। আল্লাহ, আমি না দেখি তো আলাপ আলোচনা করিয়া কুনতা করা যায়নি। কিতা করবা অখন? কইলেইছইন এক কথা, একটু সহ্য তো করতে অইবো না নি? না, আমি আর সহ্য করতাম পারতাম নায়। তুমি সহ্য করো, আমারে আমার বাপর বাড়ি নিয়া দিয়াও। আল্লাহ, অখন যুদি তুমি যাওগি, হেন তে আব্বা আম্মায় কিতা কইবা? যেতা মনো করউক্কা, আমি সবতা গিয়া কইমু, সবতা আমি গিয়া আমার আব্বা আম্মারে কইমু। আমারে কত কষ্ট দেইন তারা, কত কথাবার্তা হুনইন। এরে দিলরুবা, এরে তুমি আমার কথাখান হুনো। আমি আর বুঝতাম না, বউত বুঝছি, বউত বুঝিয়া রইছি, খালি তুমার মুখেদি চাইয়া। এরে আমি আলাপ আলোচনা করিয়া ভাইসাবর লগে দেখি তো কিচ্ছু একটা করতাম পারিনি। আলাপ আলোচনা করিয়া কুনু লাভ অইতো নায়। কেনে? তুমি তো তাইনর হাতনর ঘরো ভাই। হে? তুমারে তারা কুনু আমরা দিতা না, তুমার কুনু লাভ অইতো না। তুমি সারা জীবন অলাউ থাকিয়া যাইবায়, সবতার মালিক তারা, সবতা তারা পাইবো। এরে, আমি তো কুনুদিন এই হাতনর ভাই হিসাবে দেখছি না। তুমি না দেখলে কিতা অইবো? তুমি না দেখলে কিতা অইবো? তারা ঠিকউ দেখে, তারা ঠিকউ তুমারে আপন ভাই ভাবে না। এরে, রাগ করিও না, রাগ করিও না। ইতা মাথা গরম অইলে বউত তো মানষে কয়। ঠিক অইযিবো, ঠিক অইযিবো, সব ঠিক অইযিবো। খাও, খাও। বড় সাধ করিয়া, কষ্ট করিয়া, অত বড় গোয়াল মাছটা আনছো, মাথাটা তুমি খাও। এরে, অত বড় গোয়াল মাছ আনার দরকার কিতা আছলো? যে বড় গোয়াল মাছটা আনছো, আমরা মানুষ মাত্র দুইজন। ওই। পুরাইবো নি খাইয়া? ওই, না, না, তুমি খাও, তুমি খাও, কল্লা তুমি খাইলাও। ও, না, না, বড় কল্লাটা তুমি খাও। না, পেটি খাও, তুমি পেটিটা খাইলাও। খাও, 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 খাও। খাও, খাও। ও, হুনছো নি? হুনছো নি? তারা আনছে বোয়াল মাছ, আমরারে হুনার, তুমি আনছো গুরা মাছ। আমি কিতা হুনাইতাম? দুরো, আবার কিতা হুনাইতায়? তুমি হুনাই দেও, খসির মাথা দি খারায়, খসির মাথা দি খারায়। হুনাই দেও, হুনাই দেও। আচ্ছা, ও অত সাধ করি খসির মাথাটা আনছো, মুগ ডাইল দি রানছি, মজা অইছে না নি? যে মজা অইছে। এরে, খাও, খাও, খাও। আল্লাহ, খাও, খাও। দেই, আর একটু দেই। হ্যাঁ? ই মাথা ইগু খাইতাম কিলা? না, তুমি খাও, তুমি খাও, তুমি খাও। না, তুমি খাও। না, তুমি খাও, তুমি খাও। না, না, আমি আর কত খাইতাম? না, খাও, খাইতে খাইতে তেক্ত অই গেছে। খাও, খাও। এরে, এ দেখরে নি, দেখরে নি, আমি তো কই, ও আমরার টেকা পয়সা চুরি করিয়া নিয়া কষির মাথা খার, হ্যাঁ? কষির মাথা খার। হ্যাঁ, খাও, খাও, খাও। দেখছো নি? এর লাগি তো কই, অত টেকা পাইলো কই? দোলা করিয়া কষির মাংস উনার খায়। এখন তো হিসাব পাইরাম, হ্যাঁ? এখন হিসাব পাইরাম, ইতা তো বং ধরছে মাঝে মাঝে। এরে ভাইসাব, ইলা মাতো কেনে? আমি চুরি করতাম কেনে? আমার বাপর সম্পত্তি কিতা আমার অখন নাই নি? কিতা কও না কেনে? একলা পাইলিতা সবটা। সম্পত্তি আলার করে সম্পত্তি আলা, বাপর সম্পত্তি তুই পাস না নি? হ্যাঁ? এখন তো হিসাব পাই সম্পত্তি আলার কি আলার সম্পত্তি আলা? ইয়াল্লা, ইয়াল্লা, কিতা করুন ভাইসাব? ইয়াল্লা। ভাইসাব। ইয়াল্লা, ইয়াল্লা, ভাইসাব। ভাইসাব। ইয়াল্লা, শেষ, শেষ। আর কল্লা কেন ইবা? ওয়াল্লা গো, ধরে, ওয়াল্লা কই তুমি গো? বুরু ভাই, কিতা অইছে? বুরু ভাই, কিতা অইছে, কিতা? কিতা অইছে, কিতা অইছে? বিষয়টা বুঝিয়ে দেন আমারে, খুলিয়া কও। আরে, না, না। আরে, স্যার। এরে, উবা, উবা, উবা। এরে বুরু ভাই, তুমরা এক ভাই আরেক ভাইর উপরে যুদি ইলা লাঠি ধরো, তাইলে তো মানষে তুমরারে দুর্বল ভাববো। দুর্বল? এ, দুর্বল আবার কিতা ভাবতাম, হে? সম্পত্তি চায়, হে আবার সম্পত্তি চায়, আইজ সম্পত্তি তার মাথাত বাড়ি মারি দিলাইতাম। ছাড়ো, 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 অগুরে ছাড়ো। আচ্ছা, রাখো তে, রাখো। এর লাগি ভাইসাব, বড় ভাই অইয়া হুরু ভাইরে অলা বাঁশ দি দৌড়াইয়া লই আইতা নি? তে কিতা করতাম? কিতা করতাম? মুখো চুমা দিতাম নি? এরে, আইজ বাঁশ দি মারি মারি মাথা ফাড়ি লিছি। এরে, তোরেও মাথা ফাড়িলিমু বেশি মাতলে আইজ। আইজ মাথা ঠিক নাই। এই ছাড়, ছাড়। এরে গেছিনা, হকলখানো আইয়া হুয়াক দেখাইস না। ভাবি, সারাটা জীবন তো দরবার করিয়াউ কাটাই দিলায়, আর কত দরবার করতায়? ও করতা না নি, করতা না নি, দরবার করতা না নি? তাইন তো আমার আপন ভাই নায়, আপন ভাই অইলে ইতা করলা না নি? তাইন তো আমার হাত নগরো ভাই। কিতা? হাত নগরো ভাই? আপন অও, হাত নগরর ভাই অও, ইতা বালা নায়। দুইওজনে মিলিমিশি থাকিও। এরে, গাঁওর মানষে বালা কইবো। দারু চাচা অবশ্য খারাপ কুন্তা কইছইন না। তুমি থামো মে, তুমি যে কত বড় কন্ট্রোল করো, ঠিক আছে, আমি বালা করি জানি। আর হুনো বুরু ভাই, দুইও ভাই মিলিমিশি থাকো, বুঝছো? ও ভাই, মাফ চাও। থাকতাম তো চাই। আমরা দুইও ভাই মিলিমিশি থাকতাম চাই। পারি না তো। মাফ চাও। দে না পারতে। এরে, ওই, ওই, আমিও চাই। দারু ভাইয়ে ঠিক কথা কইছইন। আসলে আমরা হকল মিলিমিশি থাকলেউ বালা অইবো। ওই, ওই, বুরু ভাই, মহিলা মানুষ সারাদিন বাড়িত থাকইন তো, আর নানান টেনশনে তারারে ভোগান্তি দেয়। আর ও নানি, এরে, তারার মতো কিছু কুলাঙ্গার অকল আছইন, মানষে বাইরে বাইরে তার লাগাইন। আর ও তাই তৃতীয় পক্ষ সুযোগ লইয়া বাড়ির মাঝে একটা বেজাল সৃষ্টি অয়। আমার একটা অনুরোধ রে বা, বাড়াবাড়ি কান না দিয়া তুমরা সবাই মিলিয়া মিশিয়া সুখে শান্তিতে থাকো। ওই, ওই, ভাইসাবে তো ঠিক কথা কইছইন। ভাবি, তুমি আমারে মাফ করি দিলাও রে গো, আমার ভুল অই গেছে। আমি তুমার ছোট বইন লাখান নায় নি? ওই গো বইন, আইজ থাকি তুই আমার বইন, তুই আমার মার পেটর বইন। আমি আর তোরে জাল হিসাবে দেখতাম না, আমার আপন বইন লাখান তোরে আমি দেখমু। তুমরা যখন মিলি গেছো, হ্যাঁ, তে আমরা মিলতাম না কেনে? আমরা দুই ভাই, যেলা মিলছো, ওলা থাকিও। আতর আলী রে, ও ভাই, আয় রে ভাই, আমার বুকুত আয়, হৃদয়ে আয়। ভাইসাব, মাফ করি দিলাইও। মাফ মানি, পুরা মাফ করি দিলাম তোরে। এরে, এখান ফরো ভাই, দি, এ শয়তান, ওই দেখ শয়তান। ভাই, আমি কিতা করছি? কিতা করছি? মাইর লাগাইছে, আমারেও কইছে। এই। আমারেও কইছে। এরে, আপনারা চিনিয়া রাখুক্কা। এ অইলো কম বড় শয়তান নায়। গাউয়েদি আটে আর মানষর সংসারে আগুন লাগাই এতে। এ কম বড় শয়তান নায়। এ ফুরুত, এ যে কত বড় শয়তান। এরে, আইজকে তোর ভিতরে ও ভাই, আমার টানে মারিও না, আমার সর্বনাশ।